అందరికీ నమస్కారం. నా పేరు సిద్ధనారాయణమూర్తి. నేను సిద్ధ వైద్యం చేస్తూ ఉంటాను. ఎథ్నో మెడిసిన్ అండ్ ఫోక్ మెడిసిన్ మీద రీసెర్చ్ చేశాను. బనారస్ హిందూ యూనివర్సిటీ నుంచి పిహెచ్డి చేసి డిగ్రీ తీసుకున్నాను. ఆంధ్ర యూనివర్సిటీలో ఆర్కియాలజీ చదువుకున్నాను. చాలా ఉద్యోగాలు చేసిన తర్వాత గత 20 సంవత్సరాల నుంచి శ్రీశైలంలో మా గురువు గారు తుర్యానంద స్వామి దగ్గర, అనేక మంది దగ్గర, అలాగే ఇక్కడ చెంచులతో కలిసి ఎథ్నో మెడిసిన్ రీసెర్చ్ చేసి చాలా నశించిపోతున్న రెడ్ లిస్టెడ్ మెడిసినల్ ప్లాంట్స్ గురించి గట్రా పరిశోధన చేసి కొన్ని మొక్కల్ని నర్సరీలాగా పెంచటం, కొంతమందికి మొక్కల్ని జర్మినేట్ చేయడానికి ఇవ్వటం జరిగింది. నేనైతే సిద్ధ వైద్యమును, గిరిజన వైద్యాన్ని, అలాగే నశించిపోతున్న వైద్య విధానాలన్నీ కూడా కలిపి వైద్యం చేస్తూ ఉంటాను. నేను ప్రఖ్యాతంగా హైదరాబాదులో అందరికీ తెలిసిన కిడ్నీ డాక్టర్గా అందరూ అంటుంటారు. కిడ్నీ క్యాన్సర్కి ప్రత్యేకంగా గత 20 సంవత్సరాల నుంచి హైదరాబాదు దగ్గర మెహదీపట్నం 216 పిల్లర్ దగ్గర నేను క్లినిక్ నడుపుతూ ఉన్నాను. నల్లేరు అనే జాతి మొక్క అందరికీ తెలుసు. చాలా ప్రశస్తమైనటువంటి తెలుగు వారి ఇంట్లో ప్రతి ఒక్కరు, రెండు తెలుగు రాష్ట్రాల్లోనే కాదు మొత్తం దేశం అంతా కూడా నల్లేరు అనేది చాలా అద్భుతమైనటువంటి మొక్క. సంధివాతం మీద ఈ అద్భుతమైన మొక్కని బాగా విరివిగా వాడుతారు. ఈ సంధివాతం పోవడంలోని, అదేవిధంగా ఈ ముడుకుల్లోని ఏదైతే రసాయనం పోయింది, డాక్టర్లు ఇంకా పని చేయదు అంటారు చూసారా, అటువంటి రోగాలకి, ఆస్టియోఆర్థరైటిస్ సంబంధించినటువంటి రోగాల మీద నల్లేరు చాలా అద్భుతంగా పనిచేస్తుంది. ఆమవాతం మీద కూడా నల్లేరు పనిచేస్తుంది. దీన్ని మందుగా చేసుకోవడం ఎలా అనేది చెప్పే ముందు ఈ నల్లేరులో ఉండేటటువంటి ప్రధానమైన విషయాలు నేను చెప్తాను. నల్లేరులో గుండు నల్లేరు అని ఉంటుంది. గుండు నల్లేరు, బద్ద నల్లేరు, 2 పచ్చల నల్లేరు, 3 పచ్చల నల్లేరు, 4 పచ్చల నల్లేరు అని దొరుకుతాయి చాలా మొక్కలు. అయితే నేను చూపిస్తున్నటువంటి ఈ మొక్క నల్లేరు జాతికి సంబంధించిన వెనీలా అనేటటువంటి ఐస్ క్రీమ్ తయారు చేస్తారు చూసారా, అటువంటి జాతికి సంబంధించినటువంటి నాగనల్లేరు. దీని పేరు నాగనల్లేరు. నాగనల్లేరు అంటే నాగుపాములాగా ఉంటుంది మొక్క. ఈ నాగనల్లేరు అనే మొక్క చాలా అరుదుగా దొరుకుతుంది. ఇది నేను మొక్కల సేకరణలో నేషనల్ బ్యూరో ఆఫ్ ప్లాంట్ జెనెటిక్ రిసోర్స్ వాళ్ళతో ఉన్నప్పుడు దీన్ని రాజవమ్మంగి దగ్గర ఒక అడవిలోని ఉన్నటువంటి తుప్పల్లో ఉన్నటువంటి విశేషంగా ఈ మొక్కని సేకరించడం జరిగింది వారితో కలిపి. ఈ మొక్కని నాగనల్లేరు అంటారు. దీన్ని వెనీలా జాతికి సంబంధించిన మొక్క. వెనీలా పిల్లలకి ఐస్ క్రీమ్ తయారు చేస్తారు, వెనీలా ఐస్ క్రీము. దీంట్లోనే లేటెక్స్ బాగా వచ్చేటటువంటి ప్లాంట్ని డెవలప్ చేసి దాని నుంచి ఆ ఎసెన్స్ని కొన్ని తీసి తయారు చేస్తూ ఉంటారు. అయితే ఈ నాగనల్లేరు అనేది ఏదైతే ఆల్కెమీ చాలామంది రసశాస్త్రంగా పరిగణిస్తున్నారో ఆ రసశాస్త్రంలో ఈ నాగనల్లేరుని చాలా అద్భుతంగా పనిచేస్తుంది. ఈ నాగనల్లేరు రసంతో ఇంగిలికం కట్టుకోవచ్చు. నాగనల్లేరు రసాన్ని బాగా దంచి కొద్దిగా కట్టిన ఉప్పు లాంటిది ఏదైనా కొద్దిగా కలిపి ఈ రసంతో చురకాయించి ఇంగిలికాన్ని కట్టుకోవచ్చు. అదేవిధంగా ఈ నాగనల్లేరుతోని చాలా రసశాస్త్రానికి సంబంధించిన చాలా మంచి ఔషధాలను తయారు చేసుకోవడానికి ఇది ఉపయోగపడుతుంది. ఇది వైద్యపరంగా కూడా చాలా ముఖ్యమైనటువంటి మొక్క. మనకి 4 పచ్చల నల్లేరు అని చెప్పాను కాబట్టి ఆ నల్లేరు చిగుర్లు తీసి పచ్చడి చేసుకొని మనం తిన్నామంటే కడుపులో ఉన్నటువంటి చాలా రోగాలకి ఇది పనిచేస్తుంది. ఏ రోగాలకు పనిచేస్తుంది అంటే కడుపులో ఉన్న నులిపురుగులు పోతాయి. వాతము సంబంధించినటువంటి పేగుల్లో ఉన్నటువంటి వాతము సౌండ్స్ చేస్తూ ఉంటాయి. అటువంటి సౌండ్స్ చేసేటటువంటి దానికి కూడా ఈ గుర్రుమని పేగుల్లో శబ్దం వస్తుంది. ఆ శబ్దాన్ని, అదేవిధంగా గురకకు కూడా ఇది పనిచేస్తుంది. ప్రతి ఒక్కరూ ఇంటి మొక్క కింద దీన్ని పెంచుకోవడం మంచిది. ఇంటి మొక్క అంటే ఇంట్లో ఒక చిన్న డబ్బాలని మట్టి వేసేసి ఇది వేస్తే బతుకుతుంది. ఇది బాగా తీగలు వస్తుంది. దీని చిగుర్లు ఎప్పటికప్పుడు తీసుకోవాలి. కొద్దిగా లైట్గా చింతపండు, దీన్ని తొక్కలు తీసేసి గోరువెచ్చని నీళ్ళు వేసి తొక్కలు లైట్గా చిగుర్లు ఊరికినే కొడితే పచ్చళ్ళ తయారవడానికి అనుకూలంగా ఉండే లేతవి తీసుకోవాలి. చిగురు భాగాలు తీసుకొని ఈ చిగురు భాగాల్లో చింతపండు, కొద్దిగా వెల్లుల్లిపాయలు, చింతపండు, కొద్దిగా కొత్తిమీర ఇవన్నీ వేసి చక్కగా పచ్చడి చేసుకొని నల్లేరు పచ్చడి
ఇది వారంకి ఒకసారి పిల్లలకి పెట్టడం కానీ పెద్దవాళ్ళు తినడం కానీ చేయడం వల్ల ఆఫ్టర్ 35 ప్రతి లేడీకి వచ్చేటటువంటి ఆర్థరైటిస్ ఏదైతే ఉందో ఆమవాతం, దీనివల్ల వారికి ఆమం తగ్గి మంచి మేలు కలుగుతుంది. వాత గుణాలన్నీ నశింపజేసి ఇప్పుడు ఏదైతే ఊరికినే నడవలేము, ఈ వయసులో నడవలేము అనేవారి అందరికీ ఇది చాలా ప్రశస్తమైనటువంటి ఔషధం. దీన్ని మీరు ఇంకా ఈ నల్లేరుని బాగా చిన్న చిన్న ముక్కలుగా కొట్టి దాని నుంచి సత్వం తీసి ఆ సత్వాన్ని కూడా మందుగా వాడుకోవచ్చు. నల్లేరు సత్వం అద్భుతమైనటువంటి ఔషధం ఇది. దీన్ని ఇంకా ఇంకా చేయాలంటే మీరు చేయలేరు. సులభంగా ఇంట్లో చేసుకునే పద్ధతి ఏంటంటే పచ్చడి రూపంలో తీసుకోవడం వల్ల ఇది చాలా ఉపయోగపడుతుంది. ఇది మనకి మంచి మేలు చేసేటటువంటి మొక్కల్లో ఈ నల్లేరు ఒక మొక్క. నల్లేరు బద్ద నల్లేరు వాడుకోవచ్చు, 2 పలకల నల్లేరు వాడుకోవచ్చు, 3 పలకల నల్లేరు వాడుకోవచ్చు, 4 పలకల నల్లేరు అని వాడుకోవచ్చు. మనకు బాగా దొరికేది 4 పలకల నల్లేరు కాబట్టి ఇది ఏదైతే ఇప్పుడు నల్లేరు గురించి చెప్పడం జరిగిందో మీరందరూ దీన్ని ఏ విధమైనటువంటి అనుమానం లేకుండా దీనికోసమని ఏమైపోద్దని బెదురు ఏమీ లేకుండా చక్కగా వాడుకోండి. ఇది ఏమీ చేయదు, పేగుల్లో ఉన్నటువంటి ఆమాన్ని సరిచేస్తుంది. దీనివల్ల మీరు ఎంతో లాభం పొందుతారు. ఊరికినే డాక్టర్ల దగ్గరికి వెళ్ళి అనేక వేల రూపాయలు పోసే కన్నా ఈ యొక్క ఔషధం మీకు ఎంత మేలు చేస్తుంది అనేది మీరు వాడిన క్రమంలో మీకు తెలుస్తుంది. ధన్యవాదాలు. దీన్ని మీకు నచ్చిన విధంగా వాడుకోండి. మీరందరూ దీన్ని వాడుకున్న తర్వాత మీకే తెలుస్తుంది ఈ విషయం అంతా.